రాజన్న సిరిసిల్ల జిల్లా తంగెలపల్లి మండలం మండేపల్లి ప్రభుత్వ ఉన్నత పాఠశాలలో సావిత్రిబాయి పూలే జయంతి ఘనంగా నిర్వహించారు. ఈ సందర్భంగా సర్పంచ్ గాదగోని సాగర్ మాట్లాడుతూ సావిత్రిబాయి పూలే తొలి మహిళా ఉపాధ్యాయులుగా పాఠశాలను ధైర్యంగా నిర్వహించిన బాలికల కోసం పాఠశాలను స్థాపించారన్నారు. సావిత్రిబాయి స్వయంగా స్త్రీలలో చైతన్యాన్ని పెంపొందించేందుకు మహిళా సేవా మండలిని కూడా ప్రారంభించారు. సావిత్రి పూలే జీవితంలో ఉపాధ్యాయులకు సామాజిక కార్యకర్తలకు ఒక నిరంతర స్ఫూర్తి అని కొనియాడారు. అన్ని వర్గాల స్త్రీలు ఓనమాలు దిద్దులేని అజ్ఞాన మూఢనమ్మకాలతో రాజ్యమేలుతున్న అంధకార యుగంలో 1848 జనవరి 1న బాలికల పాఠశాలను ప్రారంభించారు. తన కృషి వల్ల విద్య నేడు ఎందరికీ ఆదర్శప్రాయంగా మారిందన్నారు. ఈ కార్యక్రమంలో ఉపాధ్యాయులు తదితరులు పాల్గొన్నారు.